자, 19번 수카드 3장을 여기 보니까 5, 9, 6 이렇게 3장이 있는데 한 번씩만 사용하여 만들 수 있는 3자리 수 중에서 가장 큰 수 어떤 수죠? 가장 큰 수는 맨 앞자리에 이 수들 중에서 큰 것부터 차례로 써주면 되죠. 그죠? 그리고 가장 작은 수. 그럼 가장 작은 수는 뭐예요? 가장 작은 수는 이 숫자 카드 중에서 제일 작은 것부터 앞에서 써주면 돼. 569. 그리고 문제에서 뭘 구하래요? 차는 어떻게 계산하는 거예요? 빼기예요. 그러면 우리가 계산해야 될 값은 965에서 569를 빼는 요 계산을 해줘야 되겠네요. 그러면 5에서 9를 못 빼니까 앞에서 하나를 빌려오세요. 그러면 5고 10이고 그러면 10 빼기 9를 먼저 해주고 남은 1을 5랑 더해줘서 6. 자, 마찬가지 여기도 5에서 6을 못 빼네요. 그럼 얘를 하나 빌려줍시다. 여기. 그러면 10에서 6 빼면 4고 4에서 5 더하면 9 그리고 8에서 5 빼서 3 그래서 답은 396 요걸 써줘야 돼.